목적 유형은 글을 쓰는 주체가 누구이며 누구를 대상으로 쓴 글인지도 파악을 해야 되네. 연결사 우리 자주 주목을 하죠. 글 후반부에는 목적이 명확히 드러나는 경우가 많고 심경은 글의 전체적인 상황 흐름, 심경을 유추할 수 있는 어휘 표현, 특히 형용사나 부사에 주목하며 글을 읽는다. 그럼 여기 한번 볼게요. Dear Mr. Kane. 일단 누군가 사람한테 쓴 거네. I'm a resident of Kensing Hill Apartment. 자, 아파트에 이거 위치하고 있는 거주민인데, 자, 그러면 쭉 내려와가지고 여기 밑에 2번 부분에 우리 however 요 부분 항상 세모치고 가잖아요. The noise of barking and yelling from the park at night. 자, 공원에서 밤에 공원에서 짖고 소리치는 요 소음이 It's so loud. 여기 소대꿈은 보이네요. 그죠? 너무 시끄럽고 방해가 되어서 That I cannot relax in my apartment. 그래서 집에서 잘 쉴 수가 없다. Since you are the manager of Vuena Dog Park, 네가 매니저니까요. I ask you, 나는 어머 오형식이죠, 그죠? 목적어, 목적 보어. 네가 뭐 해주기를 요청해? To take measures, 조치를 취해주기를. 그러면은 뭐야 이거? 홍보하려고는 뭐야? 5번이겠죠? 야간 소음 방지 대책을 추구하려고. 여기 이런 문제는 쉬우니까 이렇게 체크 안 돼 있는 걸 보고도 풀 수 있어야겠죠? 자, 물음을 읽고 한번 답해보자. 일단은 to senders 이메일인 것 같고요. city police? 도시경찰이잖아. Government. 이거 그러면 공무원인데. Dear Officer Sanders, I would like to express my concern. 어머, 염려를 표현하고 싶대요. 뭐에 대한? The lack of road safety information. 길 안전 정보의 부족에 대해서 available to our children. 우리 아이들에게 이용 가능한. 봤는데 however이 안 보인다. 그죠? 그냥 한번 읽어보자. Surely this is one area where the police department could help. 물론 여기도 한 구역이죠. 어떤 구역? 경찰이 could help 도움을 줄 수 있는 in ing 뭐 하는 데 있어서 reducing the number of pedestrian accidents. 보행자 사고의 수를 감소시키는 데 있어서 자, 우리가 if we can give our children more information, 우리 아이들에게 더 많은 정보를 줄 수 있다면 뭐에 대해서? How to walk safely. 어떻게 안전하게 걸어야 하는지 along busy roads, 바쁜 이러한 길들을 따라서 they will be less likely to be 덜 있을 것 같다는 거죠. 어디에? In accident, 사고에. 그러면은 뭘 원하는 거야? 목적이 뭐예요? 도로안전교육시험 아직 안 나온 것 같은데 목적이? 좀 더 읽어볼까요? Perhaps the police department should consider sending officers 오피셜들 좀 보내줘라 to schools 학교에 뭐 하기 위해서 to give talks 이야기를 해주기 위해서 어디에 대한 on road safety 길 안전에 대해서 너네 그 걔네 보내가지고 우리 교육 좀 시켜줘라 애들 5번이겠네요 경찰에 의한 도로안전교육을 시행 요청하려고 It's time 뭐 할 때다 The police department가 took step 여기도 take step 조치를 취하다잖아요 그러면 같은 의미 자 1번에 what's the next step 다음 단계는 뭐야 That we should take 근데 여기도 take step이 있네 아 1, 2, 3번 다 step이 있구나 우리가 다음에 취해야 할 단계? 단계 정도로 쓰인 것 같고 2번 take 3 steps back 뒤로 세 걸음 물러나라는 것 같죠 Brian followed in the steps of his father and became a doctor. 아빠의 발자취를 따라간 거잖아요. 그죠? 1번인 것 같은데? 다음 단계는 뭐야? 우리가 취해야 할 다음 단계는 뭐지? 우리가 취해야 할 다음 조치는 뭐지? 이렇게 가주는 게 좋겠네요. 시의 심경 변화 한번 보자. 뭐야? Acrid 매캐한이라는 말이 하나 있네요. That morning, a few minutes before dawn, she was on her way to the park. While walking down the street, she looked at it through the thin layer of fog. 어머, 안개가 껴있네.
The park was so quiet. 쏘댓 또 나오죠. 쏘 보이면은 습관처럼 뒤에 댓을 찾아야 돼요. That it made her feel like she was dreaming. 그럴 수 있겠다, 그죠? 안개는 껴있고 나는 주변에 소음은 하나도 없고. She could hear a loud noise in the distance. 그런데 큰 소음이 들린다고? 먼 거리에서? Which sounded like thunder or an airplane taking off. 아, 비행기가 또는 뭐 이륙하는 이러한 소리 같기도 했대. But as the sounds drew closer, she realized she was hearing the sounds of a battle. 갑자기 전쟁 소리처럼 아, 그 전쟁 소리를 듣고 있다는 것을 그녀가 깨달았다는 거네. Gunshots and the sound of exploding bombs broke the calmness of the day. The smell of acrid smoke filled the air and the earth trembled beneath her feet. 여기 필드가 동사인 거 알겠어? 매캐한 연기의 냄새가 공기를 가득 채웠다. 이런 식으로 동사로 쓰인 거예요. 그리고 땅이 흔들렸죠. 그녀의 발 아래서요. 그건 뭐예요? 처음에는 약간 relaxed 되어 있는 상태였다가 terrified 된 2번이 정답이겠다, 그죠? 자, 내신 대비 한번 보자. 본문의 take off는 이륙하다라는 뜻으로 쓰인 거잖아요. 그러면 정답은 볼 것도 없이 2번이겠다, 그죠? 1번에는 take off your shoes, 신발을 벗는 거고요. 3번에 take off는 하루 쉬는 거 같은데 I feel sick, so I decided to take off. 하루 휴가 취하는 거. Number two, 다음 글의 목적으로 가장 적절한 것은 어머, however 보인다. 첫 번째, 두 번째 문장 다 읽어도 되겠네요. Whenever a new cell phone is released, 그쵸? 새로운 핸드폰이 출시, 그렇지. 출시될 때마다 You probably can't wait to get your hands on it. 너는 뭐 하고 싶어 죽는 거야, 지금? 네 손을 갖다 대고 싶어 죽는다라는 말은 뭐야? 뭐 사고 싶다 이런 말이겠죠, 그죠? However, 그러나 upgrading to the latest model 가장 최신의 모델로 업그레이딩을 하는 것은 can cost you 너에게 어떤 비용이 들게 할 수 있어요? Several hundreds of dollars 수백 달러네? 우리는 $1,000 정도일 텐데. The good news is that 좋은 소식은 뭐야? You can turn your old cell phone into money. 아, 그쵸. 우리 요거 보상 판매라는 게 있잖아요. 네가 you can turn into 바꿀 수 있다라는 거죠. 뭐를? Your old cell phone을 money로. That 그래서 you can put toward a brand new one. 네가 새로운 것으로 완전 신상으로 네가 다가갈 수 있는 신상으로 갈 수 있는 이런 money로 바꿀 수 있다라는 거지. 갈아탈 수 있는 거죠. Our company accepts all kinds of used electronics. 어머나 여기부터 나오네요. 우리 회사는 받아들이고 있어요. 모든 종류의 used electronics 중고 전자 제품을요. 아, 문의하는 게 아니고 5번 같은데 아, Just go to our website 여기 표현 나오네요. 그죠? 중고전자 기기 보상 판매 사이트를 홍보하려고 라는 거죠. 요거 올드 디바이스를 교환하면서 뭐 준다는 거야? 기프트 카드 준다라는 거잖아요. 그래서 디바이스 선택해요. 네가 교환 원하는 거나 그것의 조건을 선택하시고 and confirm the deal, 그 거래를 confirm 확인을 하라는 거죠. 그러면은 deal과 같은 의미로 쓰인 것은 거래잖아요. A great deal of 라는 표현은 많은, 상당한 이라는 표현으로 쓰인 거고 the government가 약속했대요. The 나은 deal. 더 나은 deal. 무슨 계약 조건인 것 같은데. 3번, they made a deal. 거래를 했네. To import the newly released laptops. 새롭게 출시된 랩탑을 수출하기 위한 거래를 했다. 3번 같죠, 그죠? 이번에 딜 같은 경우는 정책으로 보면 될 것 같아요. 정부랑 연관되어 있는 거래니까.
Mulaney의 심경 변화로 가장 적절한 것은 자 Mulaney는요 had been looking forward to summer vacation for weeks. 여름 방학 엄청 기대하고 있어 왔네 몇 주간 and couldn't wait for school to end. 그리고 학교가 빨리 끝나기를 기대하고 있었다. Her mother even told her. 그럼 여기까지는 지금 너무 신났네. 그죠? Her mother even told her that there would be a big surprise. 아주 깜짝 파티가 있을 거야 for her on the last day of school. 학교 마지막 날에. And finally, it was here. 있었죠. 마침내. Mulaney walked home from school daydreaming about all of the fun activities she could do. 그녀가 할 수 있는 모든 fun activities에 대해서 막 상상하면서 이제 학교 마치고 집으로 걸어가고 있었던 거죠. Now that she was free, now that 뭐뭐 이니까 라고 해석이 되잖아요. 이제 그녀는 자유니까. 학교가 없잖아. She wondered what surprise her mother had for her at home. Was it a new bicycle or tickets to the amusement park? She couldn't wait to get home and find out. So, 아이고 그래서 달려갔네. She ran the rest of the way. She opened the door and only to see her annoying little cousin Sam sitting with her mother. 아이고. 지각동사 보이죠? 목적어가 좀 기네요. Her annoying little cousin Sam까지가 목적어고 sitting 여기 목적 보어 자리 현재 분사잖아요. 아이고 저런. 그러면은 엄청 기대하고 있다가 지금 어떻게 된 거예요? Disappointed 된 거네요. 본문의 댓글 같은 아 여기 에게 을르이잖아 이거 사형식이잖아요. 그러면 목적어 역할하는 대 찾아주면 되겠네. 그 상자인 거 알겠죠? 1번 2번 pants 어머 선행사 있네. 이거 관계사잖아. 정답 3번이겠네요. He added that he will resign soon. 그가 곧 사임할 거라는 것을 덧붙였다 라는 말이 되겠다. 밑에 단어도 있네. 아주 좋은 책이구만. 요지 필자의 주장 볼게요. 그쵸? 주제는 주로 글의 초반 혹은 마지막 부분에 드러나니까 주의 깊게 살펴봐라. 연결사 뒤에 이어지는 내용에 주목해라. 주장을 드러내는 조동사의 중요성을 나타내는 형용사. 요런 거 조동사나 중요하다, 필수적이다 라는 애들이 나오면 또 주목하셔야 되고 요지가 명확하게 드러나 있지 않은 경우 계속 생각하면서 읽어야 돼. 이게 그 머리에 아 이런 내용이구나. 아 그림이 계속 그려져야 돼. 상상이 자연스럽게 돼야 되거든. 요지 한번 볼게요. 물론 밑에 형광펜 체크가 되어 있지만 우리가 시험 칠 때는 형광펜 체크가 되어 있지 않죠? 한번 보겠습니다. One exercise in teamwork I do. 까지 끊어볼까? At a company retreat까지도 끊어볼게요. 내가 팀워크 할 때 있어서 하는 하나의 훈련 또는 운동이 하나 있는데 그게 뭐냐면 is to put the group in a circle. 아, 그룹을 원형으로 만드는 거라네. At one particular retreat. 자, 뭐 특정한 하나의 뭐야 이거? Retreat? 아, 수련회라고 쓰였네요? 자, 한 특정 수련회에서 there were 8 people, 8명의 사람들이 있었대, in the circle, 한 원에. And I slowly handed tennis balls to one person. 한 사람에게 테니스 볼을 건네주었죠. To start throwing around the circle. 이게 옆으로 이제 요 원의 원 주위로 이렇게 돌아가면서 던지는 거 시작하라고. If n equals the number of people in the circle, 이게 왜 수학 공식이 나올까요? N 이퀄 뭐라는 거야? 그 원형에 있는 사람들의 수라고 하자. 8명 있다며요. 그죠? N은 8이네. 그러면 the maximum number of balls you can have in motion. 그러면은 네가 움직일 수 있는 공의 최대한은 몇 개라는 거야? N-1이라는 거야. 7이라는 거잖아요. 움직일 수 있는 공의 최대수는. 왜냐면 이렇게 봐봐. 둘, 셋, 넷, 다섯, 여섯, 일곱, 8명이야. 내가 여기 공을 먼저 줬어. 그러면 공이 최대한으로 움직일 수 있는 수는 한 번, 두 번, 세 번, 네 번, 다섯 번, 여섯 번, 일곱 번, 여덟 번인데?
무슨 말이지? 자, 왜 그럴까? 읽어보자. 뭐 원리가 나오겠죠. Because it's almost impossible. 불가능하대. 뭐 하는 거야? To throw and catch at the same time. 동시에. 아, 던지고 받는 걸 동시에 하는 게 불가능하다네? The purpose. 여튼 이 운동의 목적이 뭔데 그래? 이 훈련의 목적이 뭐냐면 to demonstrate, 증명하는 거래. 뭘? The importance of an individual's action. 개개인의 액션의 중요성을 증명하는 거라는 거예요. People are much more concerned. 사람들은 훨씬 더 염려해요. 뭐 하는 데 있어서? Catching the ball. 공을 잡는 것에 있어서. 뭐 하는 것보다? Than throwing it. 그것을 던지는 것보다. 아직까지 일단은 개인의 행동이 중요하다라는 건 알겠는데 우리가 읽은 내용이 어디까지야? 지금 개인이 공을 던지는 것보다는 일단 받는 것에 조금 더 치중한다는 거네, 그죠? 경고 하나. What this demonstrate is that? 자, 그러면 이것이 증명하는 것은 뭐냐면 똑같이 중요하대. 어디에? To the success of the exercise. 그 운동의 성공에는 똑같이 중요하다라는 건데 뭐가? That the person you are throwing 네가 공을 던지는 그 사람이 catches the ball. 공을 받는다라는 거예요. As that you are able to catch the ball. 왜냐면 너도 그 공을 받을 수 있으니까. 이게 무슨 말이야? 그러니까 공을 던지는 것만큼 아니 다들 공을 받는 거에 집중을 하는데 받는 것만큼 던지는 것도 중요하다. 그 훈련의 성공은 네가 공을 던지는 사람이 공을 받는 거야. 뭐지? 하고 싶은 말이 뭐지? 더 읽어볼게요. If you are less concerned about how you deliver information. 아, 정보를 공에 빗대서 설명을 했구나. 만약에 네가 덜 염려하잖아. 네가 정보를 전달하는 방식. 뭐보다? With how you receive it. 네가 그 정보를 받는 방법보다 네가 그 정보를 전달하는 방법에 네가 덜 신경을 쓴다면 you will ultimately fail at delegation. 너는 위임에 있어서 궁극적으로는 실패하게 될 거야. You have to be equally skilled at both. 너는 둘 다에 능숙해야 돼. 그러니까 정보를 전달하는 것도 잘하고 받는 것도 잘하라는 말인데 중간 내용은 무슨 말인지 잘 모르겠는데? 5번 같네요? 협업에서는 정보를 전달하는 방식에도 능숙할 필요가 있다. 일단은 5번 같은데. 공을 받는 것도 중요하지만 공을 던지는 것도 중요해. 그러니까 정보를 전달하는 게 더 중요하다는 건 알겠거든. 근데 왜 이렇게 설명을 한 거지? 이거 무슨 말인지 알겠어? 무슨 말인지는 알겠어. 야, 생각을 해봐. 공을 던지는 사람이 제대로 못 던지는데 받는 사람이 제대로 받을 수 있겠어? 그것만큼 정보도 받는 사람도 중요하지만 당연히 전달하는 사람도 그만큼 중요한 거지 라는 말인 건 알겠는데 뭐 너무 쓸데없는 말이 많았죠. any 요거 이런 거 그러니까 n이 이거를 던지는 사람의 수라면은 그러면 정보가 전달되는 수는 n-1이다. 굳이 이런 게 나올 필요가 없었잖아요. 맞아. 오히려 더 복잡하게 하는 내용들이 많았던 것 같은데 요지 찾을 때, 주제 찾을 때 좀 덜 읽어야겠다, 그죠? 내용을. 오히려 처음에 위에 거 읽고 밑에 거 요거 읽었으면 바로 풀었을 것 같아. 예시를 뭘 들던. 그리고 예시를 항상 드러낼 때는 내가 뭔가를 주장하고 이 주장에 대해서 뒷받침할 근거가 있을 때 예시를 내는 거지.
예시를 먼저 쓰고 주장을 쓸 수도 있죠. 자기가 하고 싶은 대로 해도 되죠. 자, 다음 문제 한번 풀어봅시다. 위글의 요지로 가장 적절한 것은 Few people go through life without making some enemies. 거의 소수의 사람들만이 go through life, 삶을 경험한다라는 거죠. Without 뭐 하지 않고 making some enemies, 적을 만들지 않고요. 무슨 말이냐, 뭐 어떤, 아, enemy에 대한 설명이고요. 중요하지 않습니다. 넘어갈게요. Just hearing an enemy's name. 자, 단지 그냥 너네가 enemy, 적이라고 하니까 좀 그런데요. 그냥 니네가 생각만 해도 싫어하는 애들 있죠. Hearing an enemy's name. 그냥 걔의 이름만 듣는 것만으로도 요것도 can put 넣어버릴 수 있대요. 많은 사람들을 어디로? 시궁창 같은 기분으로 집어넣어버릴 수 있다라는 거죠. 그렇다. 즉 한번 볼까요? We can count on our enemies to tell us the truth. 그런데 내용은 적에 대한 장점인 것 같은데요. 왜냐면 count on 자체가 의존하다라는 말이거든. 의지할 수 있대요. 우리의 적들에게. 뭐 하는데 의지할 수 있다라는 거야? To tell us, 우리한테 말해줄 수 있는 걸로. 뭐를? The truth, 진실을. About ourselves, 우리 자신에 대해. When no one else will. 아무도 그러지 않으려고 할 때. Furthermore, 게다가 더욱이 enemies motivates. 우리를 자극시켜주기도 한데. The most to improve. 가장 많이 우리가 발전할 수 있도록 동기를 부여해주기도 한데. 그럼 이건 뭐예요? enemy의 오히려 장점이 아닌가요? 봐봐, 이런 comparative한 feeling. 경쟁적인 이러한 감정이 drive us, 우리가 뭐 하도록 한다? To focus on building our strength. 장점을 더 쌓도록 하고 and achieve more ambitious goals. 더 야망 있는 목표를 성취하도록 해준다는 거죠. 그쵸? 걔한테는 무시받기가 싫은 거죠. 왜 그래 요즘? 1번 아니냐? 때때로는 칭찬보다 비판이 효과적이다. 2번, 인생에서 적은 피할 수 없는 요소이다. 3번, 적은 개인을 성장하게 하는 촉진제이다! 3번 같네요. 원만한 인간관계는 성공을 위해 필수적이다. 경쟁은 목표를 이루는데 긍정적인 영향을 끼친다. 3번이 좋겠다, 그죠? 적은 개인을 성장하게 하는 촉진제이다. 오히려 strive to는 노력하다잖아. 노력하다잖아. 노력하다라는 표현이 안 보인다, 그죠? When we see someone as an opponent, 우리가 누군가를 적으로 인식을 할 때, we naturally, 우리는 자연스럽게 strive to match or surpass the person. 그 사람과 좀 경쟁을 하려고 하거나, 또는 그 사람의 능력과 성취를 surpass, 능가하려고 한대요. 자연스럽게. tend to가 맞겠다. 왜냐면 refuse는 거절하다, hesitate 주저하다, cease to 중단하다, 목표로 하다. 넘어서기 위해 노력한다니까 3번이 더 적절하겠다. aim to 노력하다. 텐드가 더 자연스럽긴 한데 strive to랑 바꿔 쓸 수 있는 거는 aim to가 더 나은 것 같아. 그게 진짜 딱 내 목표가 되어버리는 거지. strive to를 한번 찾아보면 아 근데 밑에 나오지 않냐? 막 이기려고 분투, 노력하다, 앞다투어하다 막 이런 뜻이 있어서 그거를 목표로 하는 게 맞는 것 같아. 노력하다. 계속 봅시다. 다음 글에서 필자가 주장하는 바. 그래, 한번 보자. 일단 rebellion 하면은 반란, 모반이라는 거 하나 봐두시고 economic forces, 경제적인 힘이라는 것은 have shaped the modern world into a place of never-ending anxiety. 현대사회를 어떤 식으로 이렇게 틀을 만들어 온 거야? 현대사회를 어떤 모양으로 만들어 온 거야? 이 경제적인 force라는 게 우리를 절대 끝나지 않는 고뇌의 장소로 이 현대의 세상을 만들어 놔버렸다라는 거잖아. 그쵸? 돈 없이 해결되는 게 뭐가 있어? 아무것도 없잖아. That's because 뭐 때문이야? If we were completely satisfied with everything, 우리가 말 그대로 모든 것에 완전하게 만족을 한다면 we wouldn't buy anything new.
우리는 새로운 걸 전혀 살 필요가 없죠. Nobody would buy. 아무도 안 살 거야. 뭐를? An anti-aging cream. 우리 노화 크림 이거 누가 사겠어? 내가 가진 것에 지금 다 만족을 하고 있으면. Unless they were worried about aging. Aging에 대해서 걱정을 하지 않는다면. Unless니까 if not이 돼야 되죠. 아, 그래서 하고 싶은 말이 뭐야? 그래서 우리가 절대 만족하지 않는 삶을 살고 있지. 즉, 사실 our world is so focused. 우리의 세상은 어디에 너무 집중이 되어 있어? Making people. 사람들이 뭐하게 하는 거야? Feel uneasy. 불편하게 하는 거래요. That, 그래서 being comfortable with the way things are. 그래서 편안해지는 거 있잖아. 편안해지는 것이 seems like an act of rebellion. 반란의 행동처럼 느껴진다라는 거예요. 그러나 그럼에도 불구하고 real life는 is what is left. 남겨져 있는 거지. 그치? 우리 그냥 세상 앞에 있는 게 그냥 남겨져 있는 거잖아요. When all of the world's products and marketing are stripped away. 자, 진짜 세상은 뭐예요? 남겨진 거. 뭐 하고 나서 남겨진 거야? 모든 세상의 이런 제품들과 마케팅에 싹 쓸려가고 나서 우리 앞에 딱 남아있는 이게 세상이라는 거죠. 그죠? What really matters is not, 제일 중요한 거는 밑에 나오네요. 진짜 중요한 거는 뭐야? Not the latest smartphone. 최신의 휴대폰이 아니라는 거야. 가장 최신의 휴대폰이. 그게 아니고, but the people you use it. 그것을 네가 사용하는 사람들이라는 거죠. To call 전화하기 위해서. 2번이겠네요. 진정한 삶의 가치는 물질이 아니고 사람 그 자체에 있어야 한다. 그치, 이제 1, 2, 3, 4, 5가 영어로 나와 있을 때 풀 수 있겠냐는 거야. 요지불게요. New Year's resolutions usually fail. 너무 슬프다, 그죠? 새해의 다짐은 보통 실패한대. Especially, 특히 when they are related to health issues. 그것들이 뭐랑 관련이 있으면? 건강 이슈랑 관련이 있으면. 그쵸? 새해 되면 금연해야지, 금주해야지, 살 빼야지, 뭐 골격근량 뭐 늘려야지, 뭐 그런 거 있잖아요. In fact, 사실은 about 대략 어머 진짜 수치가 높네요. 80% of people. 사람들의 80% 정도가 어떤 사람들이야? Who join a health club at the start of a new year. 새해 시작과 함께 헬스클럽에 등록한 사람들의 대략 80%가 quit. 끊는데 언제? By the second week of February. 2월 둘째 주에 끊는데요. 이거 1월이나 2월 첫째 주에 설날 있어서 그럴걸? 그때 안 가니까 2월 둘째 주에 끊는 거지. One reason is that, 하나의 이유는 뭐야? People try to do too much at once. 사람들이 try to do. 하려고 해. 너무 많이 at once. 한 번에. 그래, 난 지금까지 몸에 근육이 없었으니까 지금부터라도 열심히 한다 하면서 첫날 운동 다 하고 한 일주일 근육통 때문에 아프죠. If your resolutions are too difficult, 만약에 너의 결심이 너무 어렵잖아. 그러면 they will seem overwhelming. 이게 좀 나를 압도하는 것처럼 느껴진다라는 거죠. 그러니까 어쩌라는 거예요? 그러므로 therefore the best way to improve your health, 네 건강을 증진할 수 있는 가장 좋은 방법은 by taking small steps, 단계적으로 해나가는 것이다. 5번 아니냐? 작은 단계를 하나씩 성취해야 된다. 그러면은 자신감이 이렇게 will grow, 자랄 거라는 거지. 그쵸? 단어로 50개 하는 거 하기 힘들면은 5개부터 시작해라 뭐 이런 말인 거겠지. 3번 다음 글의 요지로 가장 적절한 것은 burnout은 mostly happens. 번아웃이 잘 오죠. 이게 안 오려면은 평소에 스트레스 해소를 많이 해야 되는데 근데 뭐 요즘 뭐 핸드폰도 많고 핸드폰으로 할 것도 많고 스트레스 받을 일이 있나? 잘 없죠. 해야 되는 일이 많아서 짜증만 나는 거지.
Burnout mostly happens at the workplace. 아, 직장에서 대부분 많이 나타난대. 번아웃 증후군이라는 게. 그러니까 아, 뭔가 갑자기 일하다가 왜 살지나. 이렇게 해도 뭐 나중에 내 집 마련도 하기 힘들 텐데 하면서 갑자기 번아웃이 오는 거예요. 아, 나 왜 살지. 별로 열심히 살아도 소용없을 것 같은데 하는 생각이 갑자기 든다라는 거예요. 일을 막 열심히 하다가 결혼은 언제 하지? 애는 언제 낳지? 난 이래도 나중에 막 노인연금 막 국민연금 한 달에 100만 원 받아서 그때 되면 또 뭐하고 살지? 이러다 갑자기 사람이 멍해지는 거야. 아무것도 안 하고 막 손에 일이 안 잡히고 그런 걸 얘기하는 거거든? 자, 직장에서 여튼 자주 나타나는데 대부분 When one fails to manage work-related stress, 그렇지. 일 관련된 스트레스를 매니지하는데 fail to, 실패할 때 Some causes of it. 그것의 몇몇 원인들은 it까지가 주어예요. causes가 또 동사라고 이렇게 또 이상하게 생각하시면 안 돼요. include confusion. 혼란을 포함하기도 해요. about one's role in the company. 그치, 회사에서 또 나의 역할에 그 혼란을 느낄 수도 있는 요게 또 이유일 수도 있는 거예요. discriminatory treatment from coworkers. 아, 그치. 직장 동료들이 차별적인 대우를 할 때 또는 being overloaded, 너무 과부하되는 거야, with project, 어떤 그 일들로 인해서요. burnout은 어디로 이끌어지냐면 lower work performance, 당연히 일 수행 능력 떨어지고요. fatigue, 피로해지고요. and a lack of focus on one's job, 누군가의 직업에 있어서 집중도 부족해지죠. 그래서 하고 싶은 말이 뭐죠? 이거 아니야? 쏘보면 될 것 같은데 Before you burn out, 그러니까 너 번아웃 오기 전에 try ing, 시험 삼아 해봐. taking some time, 시간을 좀 가져봐. to prioritize your needs, 네 필요들의 우선순위를 한번 매겨볼 시간을 가져봐. and identify, 그리고 알아낼 시간을 좀 가져봐. What's weighing you down? 너를 아래로 잡아 끄는 거. 너를 아래로 이렇게 내려 누르는 게 도대체 뭔지. 라는 거죠. 3번인 것 같은데. 번아웃을 피하려면 모든 것을 잘 해내려는 욕심을 버려야 한다. 여기 보면은 자, these days, 요즘에 people want to have이라고 사람들이 뭔가 다 가지려는 다 가지는 걸 원한대. 하지만 it's just not realistic. 현실적이지 않잖아. to imagine, 상상하는 거. we can simultaneously be a perfect employee, be a perfect parent, and accomplish all our personal financial goals. 뭐가? 우리가 동시에 완벽한 직장인이 되고 완벽한 부모가 되고 모든 우리의 개인적인 이러한 재정적인 목표를 달성하는 것이 달성하는 것을 상상하는 게 사실 실은 그 현실적이지는 않잖아. Though, 비록 it may appear, 뭐인 것처럼 보일지도 몰라. As if, 마치 뭐뭐인 것처럼 others are able to do so. 아, 다른 사람들은 그렇게 하는 것처럼 보일지도 몰라. 하지만 it's probably not actually the case. 근데 사실은 네가 생각하는 그런 케이스는 아닐 수도 있다라는 거지. 그러니까 어차피 너 다 잘 못하잖아. 그러니까 그냥 우선순위 정하는 데 시간 가지고 너를 좀 힘들게 하는 것이 무엇인지 좀 알아봐. 그래서 번아웃에서 조금 벗어나려고 해봐 라는 게 이 글의 요지가 되겠죠. 번아웃을 피해야 될 거 아니에요. 근데 1, 2, 3, 4, 5 다 내용이 지문과 조금씩 적절하게 좀 관련이 있는 게 좀 킹 같죠. 5번도 사실 지문 안에 있는 내용이잖아. 회사 내 자신의 역할을 명확히 파악하지 못할 때 번아웃을 경험하게 된다. 이게 지문에 나와 있는 내용이다 보니까 헷갈릴 수 있을 것 같아. 그러니까 단편적인 내용인데 단편적인 내용을 또 하필 내가 다 아는 단어라 너무 잘 읽었어. 그거랑 연관된 말들이 이렇게 나오면은 너무 고르고 싶어지죠.
어 이거 같은데. 근데 요지는 아니다 그죠? Treatment는 뭐야? 다른 대우 대접이잖아요. 그 치료는 너무 고통스러웠다. 그는 불공평한 대접을 받았다. 2번이 되겠네요. 3번에는 하수 처리 공장인 거 알겠어요? Sewage 우리 이거 외웠잖아. 하수. 기억나죠? 근데 ailment가 뭐야? 밑에 혹시 뜻 나오냐? 에일먼트야. 질병이요? 아 질병이라고 나옵니까? 아 병까지 온다는 거지. 그치 맞아요. 아 빨리 하겠는데. 하미추론 한번 볼게요. 밑줄 친 playing intellectual air guitar? 뭐죠? 에어 기타? 줄 없이 이거 아니냐? 줄 없이 치는 거 같은데? 에어 기타? 기타 연주 흉내래요. 뭐야? 기타 연주 아 흉내만 내는 거라고. 아 근데 인텔렉추얼이 들어가 있으니까 뭔가 지적인 에어기타를 치는 거. 한번 봅시다. 자, any learning environment that deals with only the database instincts. 왜 이렇게 읽기 싫게 생겼죠? Or only the improvisatory instincts ignores one half of our ability. 진짜 이렇게 싫게 생겼네요. 끊어볼게요. 이러한 학습 환경 또는 여기 언니 요거 똑같은 거 보여요? 그러면은 이러한 학습 환경 두 가지죠, 그죠? 끊을 줄 알아야 돼요. 하고 동사는 ignores. 거지같이 생겼죠? 자, 뭐야. 오직 데이터베이스 인스팅트가 뭔지는 모르겠는데 오직 데이터베이스 본능만 다루는 학습 환경 또는 오직 즉흥적인 본능만 다루게 되는 학습 환경은 무시한대요. 뭐를? 우리의 능력의 절반을 무시해버린다라는 거죠. 뭐 본능이 뭐 두 개가 있나 보지. 하나는 데이터베이스인가 보고 하나는 즉흥적인 인스팅트인가 보지. 아 데이터베이스 그 본능이라는 게 그거 아닐까? 그냥 악보에만 치중하는 거. 그 다음에 하나는 또 즉흥적인 연주에만 치중하는 거. 이렇게 보면은 될 것 같은데 근데 그 어떤 것도 우리의 능력의 절반을 무시해버린다라는 거예요. 적절하게 섞이면 좋겠네. It is bound to fail. 어, 실패하게 된다라는 거죠. It makes me think of jazz guitarists. 자, 내가 뭘 생각하게 한대? 재즈 기타리스트들을 생각을 하게 한다라는 거야. 떠오르게 한다라는 거죠. They are not going to make it. 그들은 성공할 수 없을 거야. If they know a lot about music theory. 그들이 음악 이론에 대해서 많이 알고 있으면. But don't know how to jam in a live concert. 그치만 방법은 모른대. 라이브 콘서트에서 재밍하는 방법은 모른다고? 아 그거네요. 음악 theory만 많이 알고 라이브 콘서트에서 잼하는 방법을 모른다면 그들은 성공하지 못할 거라는 거죠. 재즈 기타리스트들은. 몇몇 schools and workplaces emphasize a stable, rote learned database. 몇몇 학교나 직장들은요 강조해요. 안정적이면서 기계적으로 이렇게 암기가 된 데이터베이스를 오히려 강조를 하죠. 이런 부분을 더 선호한다라는 거잖아. They ignore the improvisatory instincts. 그쵸. 그들은 이런 즉흥적인 본능을 무시한다라는 거야. Drilled into us. 우리한테 드릴로 드르륵 해가지고 박힌 거. 뭔지 알겠죠? 왜 드릴이 쓰인 건지? For millions of years, 수백만 년 전에. 그러니까 드릴이라는 말은 소방훈련이라는 말도 드릴이라는 말이 있거든. 이거는 훈련이 아니고 실제 상황입니다. This is not a drill. 이런 식으로도 쓰인단 말이죠. 그러니까 왜 드릴일까라는 거를 잘 생각해보면 유추가 돼. 아는 단어가 나왔을 때는. Creativity suffers. 그죠? 창의성이 고통을 받게 된다라는 거죠. 이미 우리의
우리는 수백만 년 전부터 이런 즉흥적인 이런 본능이라는 게 이렇게 자리 잡혀져 있는데 학교에서는 다 이렇게 안정적이고 기계적으로 암기된 이런 데이터베이스만 원하게 되는 거니까. 자, others. 자, 다른 사람들은 emphasize, 강조하네요. 여기 보여요. Some others. 그죠? 뭘? Creative usage of a database. 그 데이터베이스를 조금 창의적으로 사용하는 걸 강조하긴 한데. Without, 뭐 하지 않고, installing a fund of knowledge in the first place. 이건 또 뭐야? 자, 최초에, 그러니까 애초에 그 knowledge를 정립해주지도 않고, 똑바로 세워주지도 않고, 그냥 그 데이터베이스를 어떻게 하면 creative하게 사용할 수 있을까? 그런 거지. 그러니까, 캐논을 그냥 캐논을 들려주고 자 이 캐논을 이렇게 캐논 변주고 해놓은 거 봤지? 너네도 이제 창의적으로 바꿔봐. 이런 거죠. 음악에 대한 아무런 이런 펀더멘털한 지식이 없이. They ignore. 그들은 또 무시하는 거예요. Our need to obtain a deep understanding of a subject. 그 한 과목의 깊은 이해를 획득하고자 하는 우리의 필요성을 또 무시하는 것과 같다라는 거죠. Which includes, 이것은 또 뭐도 포함해요? Memorizing and storing a richly structured database. 그냥 이것도 암기하는 거나 마찬가지라는 거야. 암기하고 그냥 저장해 가는 거지. 그냥 풍부하게 구조화된 데이터베이스만 그냥 암기해 가는 거나 똑같은 거라는 거예요. 왜냐면 내가 여기에 대한 기반 지식이 없이 이거를 변형해 나가는 거다 보니까. You get people who are great improvisers. 너는 사람들 뭐 get 하면 이해해 뭐 만나게 된다 이렇게도 괜찮죠. 좀 위대한 즉흥가들, 즉흥적인 이런 사람들. But don't have depth of knowledge. 근데 또 지식은 또 깊지 않은 그런 사람들을 네가 만나게 된대요. You may know someone like this where you work. 너는 아마 알지도 몰라. Someone like this. 이런 사람을 where you work 네가 일하는 곳에서 또 네가 좀 알고 있을지도 모른다라는 거죠. They may look like jazz musicians. 그들은 마치 재즈 뮤지션 같다라는 거예요. And have the appearance of jamming. 그 약간은 재밍하는 모양새를 갖추고 있기는 하거든. 하지만 in the end 결국에는 they know nothing. 근데 아는 게 아무것도 없더라는 거예요. They are playing intellectual 그냥 air guitar. 그냥 똥땅똥땅거리고 논다. 이게 다라는 거죠. 그죠? 하는 척만 한다. 진짜 신용만 한다라는 거네요. 기반 지식이 하나도 없는 거니까. 그러면은 습득하는 거 필요한 경험을 아니겠죠? Exhibiting 보여주네요. Artistic한 탤런트를 오 괜찮은 것 같은데 그런데 여기 막 solid 아주 굳건한 knowledge 지식을 가진다라는 거잖아요. 아니겠죠. Posing as experts. 아, experts. 전문가 같은 포즈를 취하네. By demonstrating. 증명함으로써. 뭘 그들의 깊은 지식. 이것도 아니겠다. 그죠? Performing musical pieces. 아, 음악을 연주하는 거네. To attract a highly educated audience. 매우 교육받은, 그 아주 고등교육을 받은 이런 청중들을 매료시키기 위해. 이것도 아니겠다. 5번이겠네요. Seemingly 겉보기에만 creative한 ability를 displaying. 그냥 전시해주는 거죠. 근데 not rooted 뿌리 깊게 자리 잡혀 있지는 않아요. 어디에? In firm knowledge. 이런 굳건한 견고한 이러한 지식에. 지금은 조금 깊게 읽긴 했는데 얘도 깊게 읽어야 되는 것들인가? 이게 시간이 너무 많이 잡아먹죠. 결과적으로는 빈칸 요거 하미추로 밑줄 친 부분이 의미하는 바를 골라라. 요것도 결국에는 주제 찾는 내용이죠. 그러면 우리 주제만 찾으면 빨리빨리 넘어갈 수 있겠다. 그치? 자. 수능 기출 문제라고 그렇게 어렵지는 않은데 시간이 오래 걸려. 그게 문제야. 풀어내는 데 있어서 중간중간 계속 아 이게 이런 내용이구나라고 이해를 수반하지 않고 계속 가다 보면은 근데 뭔 내용이지? 중간쯤 읽고 나서 뭔 내용이지? 하게 되거든. 봅시다. 자, people sometimes lie, cheat or steal. 그쵸? 사람들은 때때로 거짓말하고요. 속이기도 하고요. 훔치기도 해요. 그치? 막
막 어디 약속 가는데 막 늦었어. 그러면은 막 가끔 거짓말할 수도 있는 거지. 자, nevertheless, 그럼에도 불구하고 they can maintain. 그들은 유지할 수 있대요. A positive self-image. 좀 긍정적인 자화상을 유지할 수 있다라는 거야. 나 가끔 구라치고 가끔 뭐 속이기도 하지만 나는 괜찮은 사람이야 라는 거지. Because, 왜냐면 they only misbehave in small ways. 그들은 오직 잘못 행동하기 때문이야. 아주 좀 아주 작은 방식들에서만. 그러니까 사소하게만 잘못 행동하니까. 그게 잘못된 행동인지는 알아. 근데 사소하잖아. 그걸로 뭐 남한테 피해를 입히거나 하지 않잖아. A social scientist confirmed this concept. 자, 사회 과학자는 이 개념을 confirmed, 확인했어. By leaving dollar bills and cans of soda in some college dormitories. 자, 어떤 대학교 기숙사에다가 그 달러 지폐들이랑 그 음료 캔 있지. 탄산음료 캔을 놓아둠으로써 이 개념을 확인을 했다는 거야. 실험을 한 거죠. 그쵸, 개자식이다, 그치? 얼마나 가져가고 싶겠어요, 사람이. 누구 주인 없나 하고 계속 돌아보게 되겠죠. Taking the drinks seemed less like stealing. 그치. 음료수 그냥 그거 좀 마시는 거는 맞잖아. 내가 먹고 있는데 누가 와서 그거 내 건데 하면 뭐 한 개 사줄게 하면 되는 거잖아. 그죠. 자, 그러니까 이 음료수를 마시는 것은 seemed less like stealing. 좀 덜 훔치는 것 같은 같아 보인다는 거야. 뭐 하는 것보다 than taking the money. 돈을 가져가는 것보다는. 그래서 students took the soda but left the money. 소다는 그냥 가져가는데 돈은 남겨두더래. The student's behavior shows. 학생들의 행동은 보여주죠. How people rationalize. 얼마나 사람들이 합리화하는지. Doing immoral things. 이러한 도덕적이지 않은 행동을 하는 것에 있어서. 그러니까 얘네들은 일종의 뭘 한다라는 거야. 도덕적인 수학을 한다라는 거지. 뭔가를 계산할 때. 아, 내가 그래도 이거 세비는 것보다는 이거 하는 게 좀 덜 나쁜 거니까 그냥 이건 해도 되겠지. 라고 한다. 나는 적어도 돈 훔치는 새끼는 아니니까. 하는 거예요. 도덕적인 수학 계산을 한다는 거죠. 머리로. 재밌는 사람이네요. 그러면은 요거 도덕적인 수학 계산이 뭔지 한번 찾아보자. 아유, 공식을 세우는 거예요? 인간의 행동을 predict 하기 위해? 아니죠. 누군가의 선함을 계산하는 것? 선함? 도덕과는 조금 거리가 먼 것 같다. 선하다고 해서 사람이 항상 도덕적인가? 도덕적이라고 해서 사람이 항상 선하지는 않거든? 3번, figuring out which rules most people would break. 어떤 룰을 사람들이 가장 많이 깰 것인지를 알아보는 것. 4번, doing something more to make up for a past crime. 지난번의 죄를 덮기 위해서 뭔가 도덕적인 일을 하는 것. 5번, determining, 결정하는 것. What punishment someone might face. 어떤 처벌에 직면할 것인지를 결정하는 것. 이거 뭘까? 내가 생각하는 게 없는데? 조금만 더 읽어볼까요? 여기 마지막 문장, 좀 더 확인해주는 문장이 있을 것 같아. 아, 이런 거. 여기 when 부분 한번 볼게요. People think, 사람들이 생각할 때 뭐라고? They have done a sufficient number of good things. 괜찮은 일들을 좀 충분하게 했잖아? 내가 돈을 두고 가다니. 나 개착해. 할 때 그들은 그들 스스로가 뭐 하도록 허용하는 거야? To do something that's honest. 좀 정직하지 않은 짓. 아, 요 정도는 괜찮겠지. 라고 자기 자신을 허락해준다라는 거죠. 아씨, 2번 맞는 것 같은데. 그 이전에 내 죄를 지우기 위해서 뭔가 도덕적인 일을 한 거는 전혀 아닌 것 같고 어떤 처벌에 내가 직면할지를 결정하는 것도 아니죠. 어떤 룰을 사람들이 가장 많이 깰지를 알아보는 것, 이것도 아니고 2번이 맞겠네요. 그러니까 내가 100만큼, 만약에 100이라는 게 있으면은 내가 한 80만큼, 한 80만큼 선한 일을 했어요? 그러면은 한 20 정도는 나쁜 짓을 해도 된다. 플러스 80이니까 마이너스 20 정도는 해도 되겠지. 이거를 지금 굿니스라고 보는 거네요. 여기서는 모럴이 굿니스랑 같이 쓰였다고 보는 게 더 좋겠다. 도덕적인 수학 계산기가.
내용이 맞으면 틀리면 X 합시다. 사람들은 조금이라도 비행을 저지르면 자신에 대한 부정적인 자아상을 갖게 돼요? 아니죠. 여전히 긍정적이라고 그랬죠. 학생들은 돈을 훔치는 것이 음료수를 훔치는 것보다 더 나쁜 행동이라고 생각을 했어요. 그죠? 선행을 많이 하면 부정직한 일을 해도 된다고 합리화하기도 하죠. 여기서 그러니까 여기 굿이 나오네. More good 이렇게 나오네요. 그래서 굿니스로 이렇게 이어질 수 있겠네. 선행. 야, 근데 돈을 안 가져가는 게 선행. 도덕적이라고 해서 사람들이 다 선하지는 않은데. 그렇게 연관 짓는 게 사실 조금 어렵거나 저 사람은 굉장히 도덕적인 사람이야라는 생각을 하게 되면은 저 사람은 굉장히 착한 사람이야라고 생각할 수 있거든. 근데 실제로 잘 그렇지 않아요. 이게 같아지면은 굉장히 위험한 생각인데. 그렇잖아. 너네 그냥 길가에 돈 한 5만 원 정도 떨어져 있어. 진짜 딴 사람 눈치 보고 주술 거야? 야, 누가 가져가겠지 하고 지나가죠. 핸드폰이나 지갑 같은 거 떨어져 있으면 누가 가져가겠지. 그냥 연관되기 귀찮은 것도 있고. 그래서 뭐야, 바다에 빗방울인가? 비 한 방울이 바다에 떨어지는 거네. 고작 한 방울, 그죠? Psychologists believe that. 자, 심리학자들은 믿는데 we naturally want to help others. 그렇지, 우리는 자연스럽게 남들을 도와주고 싶어. 그죠? But if there are too many people, 근데 너무 많은 사람들이 있어. In need of help. 도움이 필요한. 그러면 we feel discouraged. 우리는 낙담된다는 거야. And are less likely to offer. 덜 제공하게 된대. 어떤 도움이든. At all. 전혀. 무슨 말이냐면, 그렇잖아요. 우리가 2차 대전이 끝난 지 언젠데, 그때부터 아직까지 아프리카 기아, 난민 계속 쏟아지고 있죠. 몇백, 몇천조를 그렇게 쏟아부었는데도 아직까지 가난한 애들이 있어. 도대체 그 돈으로 그 잘 안 사라지고 뭐 했냐는 거야. 우리는 한강의 기적을 이뤄낸 나라인데 너네는 도대체 뭐 했냐는 거지. 그러니까 점점 왜 쟤네는 아직도 못 살지? 이런 생각이 드는 거야. 왜 내가 도와줘야 되지? 근데 또 막 2만 원만 내면은 한 달에 애들 막 하루에 점심 식사는 다 해결할 수 있다니까 그 정도는 좀 해줘도 되나 뭐 싶기도 하고. 너무 못 사는 사람만 보여주는 것도 안 좋은 것 같아요. 그래서 그런 거를 빈곤 포르노라고 해요. 이게 그 야한 그거를 상징하는 게 아니고 오히려 저렇게 사는 사람들도 있어? 하면서 사람들이 더 이렇게 찾아보게 되는 그런 의미가 되거든요. 올해 하도 핫했던 단어라 나올 수도 있겠죠. 자, 봅시다. 그래서 좀 덜 도와주게 된다라는 거죠. 아니, 도움이 필요한 사람들이 너무 많으니까. In one study, 한 연구에서 participants were asked to send money. 돈 좀 보내달라고 요청이 됐다는 거예요, 이 참가자들이. To help, 뭐 도와달라고. An impoverished child. 뭐 도움이 필요한 애겠지. And most were willing to do so. 그래, 대부분이 기꺼이 그렇게 하려고 했대. However, 그러나, when participants were told that, 자, 참가자들이 들었을 때 뭐라고? There was a second child. 두 번째 아이도 있다는 거야. Requiring aid. 도움을 요구하는. Who could not be helped. 도움을 받지 못하는. 두 번째 아이가 있어요 라고 들었을 때는 They were less likely to donate money. 돈을 좀 기부하려고 하지 않더라는 거지. 첫 번째 아이한테 한 것만큼. 그러니까 뭐야? Helping an individual child. 딱 그 개인 한 아이, 그 첫 번째 그 아이를 도와주는 것은 아, 그러니까 개개인의 아이를 돕는 것은 felt less satisfying. 좀 덜 만족스러워진대. 웬 뭐 할 때? Once, 일단 사람들이 알게 되면은 another child was still suffering. 또 다른 애가 똑같이 고통을 받고 있다라는 걸 알게 되면은 이게 덜 만족스럽다라는 거야. 아, 내가 이걸 도와줘도 끝이 없네라고 하면은 결국 손절 치잖아. 사람들이, 그죠? We see a similar lack of enthusiasm for charitable giving. 우리는 이런 비슷한 열정의 부족을 보게 된대. 이러한 charitable, 자선적인 giving인 거잖아요. When 뭐 할 때 people are asked to donate money.
어떤 돈 좀 기부해 달라고 요청을 받을 때 to large disaster relief programs 어 뭐 더 큰 뭐 재난 지원 프로그램들이 있겠죠. 사람들은 동기를 잃어버린다라는 거야. 도와줄 동기를 뭐 할 때 그들이 아 나의 그냥 도움은 바닷가에 떨어지는 그냥 한 방울의 빗방울 뿐이구나 라고 생각을 할 때 덜 하게 된다라는 거죠. 몇 번일 것 같아요? 그렇겠죠. 너무 작아서 너무 작아서 별로 중요해 보이지도 않는다는 거죠. 그러면은 내가 도움을 주나 안 주나 똑같잖아. 내 도움 하나가 엄청 큰 도움이 아니고 그럼 일단 뭐뭐 하기만 하면 이건 뭐야? Once a month니까 한 달에 한 번이고 Once you've taken the picture 네가 일단 사진 찍으면 나한테 보내라 라는 거 같죠? 2번이겠네요. 3번은 뭐야? He was once the biggest Korean soccer star. 한때 아닌 거죠? Number two, it offers an alternative. 대체안을 제공해준다고? 볼까? 뭔데 그린? 영어 같은데? 멍? 뭐야? 그래서 뭔데 이게? It's a term, 용어네요. Used to describe a word or phrase. 단어나 어떤 구를 묘사하기 위해 사용되는 용어인데 That was a mishearing. 아, 잘못 들었을 때 of what someone actually sang. 누군가가 실제로 노래한 걸 좀 잘못 들었을 때 지칭하는 단어나 구를 우리가 몬데그린이라고 하나 봐. So someone might sing. 누가 노래할지도 몰라. Kiss the sky라고 들을 수도 있는데 그 리스너는 kiss this guy라고 들을 수도 있다라는 거죠. The reason this happens. 자, 이 일이 발생하는 이유는 the reason 다음에 y가 빠져 있어요. 그래서 is가 동사가 되겠죠. 그죠? 이 일이 발생하는 이유는 is that sound enters our ears. 그죠? 귀가 소리가 우리 귀로 들어와요. And then must be processed. 그리고 처리되어야만 하죠. 우리의 뇌에 의해서요. 뭐 하기 위해? To make meaning out of what is heard. 우리가 들은 것의 의미를 알아내기 위해서요. Our brains naturally want to make sense out of the words we hear. 우리의 뇌는 자연스럽게 이해하고 싶어 하거든. 우리가 들은 단어들을. 하지만 this can lead to confusion. 혼란으로 이어질 수 있다라는 거예요. When the words sung by a singer are unclear. 자, 한 사람에 의해서 불러진 단어들이 불명확할 때요. A person's brain might be unable to comprehend. 이해할 수 없을지도 몰라 그 사람의 뇌가. What is actually being sung? 실제로 불러지고 있는 것이 뭔지. So it offers an alternative. 그래서 대체제를 제공을 해준다라는 거예요. 그러니까 좀 의미가 나름 내 뇌에서 이해될 수 있는 걸 로 바꿔버린다는 거죠. 아 이건가 보다 라고 하는 게 되는 거예요. Even after the correct lyrics to the songs are learned. 심지어 그 노래 가사가 정확하게 들리고 난 이후에도 listeners still often hear the words. 여전히 그 단어를 종종 듣는다는 거죠. Their brains originally made up. 그냥 그 뇌가 꾸며낸 단어를 듣게 된다는 거예요. 그러면 the brain hears another song. 뇌가 다른 노래를 듣는 건 아니죠. 뇌가 의도적으로 무시한다. 그렇지 않아요. 뇌는 반응해요. As it does to a foreign language. 어, 외국어에 반응하는 것처럼 반응하는 건 아닌데. The brain recognizes this as a mistake made by a singer. 어, 왠지 4번 같지 않아요? 아, 제가 뭔가 잘못 말한 거 아닌가? 5번인가? The brain provides familiar sounds. 아니죠. 친숙한 음을 제공하는 건 아니잖아요. 가사를 바꾸는 거잖아요. 그러니까 이거를 아, 잘못 들어온 거 아니야? 라고 인식을 한다는 것 같은데 사운드가 그쵸? 그냥 소리라고 하면은 어머니 약간 맞을 수 있을 것 같기도 한데 가사를 이해하기 위해 비슷한
그렇네. 소리라고 보면 5번이 되겠다. 자, 비슷한 소리로 비슷한 소리를 제공한다. 여전히 그 뇌가 만들어낸 단어를 듣는다. 뇌가 만들어낸 소리를 듣는다. 그치, 말도 결국엔 소리지. 5번 맞겠네요. 가사를 이해하기 위해가 들어가야 될 것 같아. 가사를 이해하기 위해서 지가 지상식으로 이해되는 거를 위해서 이렇게 듣는 것 같아요. 비슷한 그치 음이라고 하는 것보다 소리라고 하는 게 낫겠다. 대체제를 제공한다라는 거니까. 2번 답 한번 봐봐. 5번 맞아요? 처음과 같은 거. 이거는 용어잖아요. 컵은 비공식적인 용어다. 1번인 것 같은데. 이거 뭐야? Sophomores. 이거 처음 그거 뭐야? 과제 논문 이거. 학기 논문인가? 그럴걸? 그 다음에 3번은 임기고. 어? Term 하나가 또 뭐였지? 관점이라는 말도 있는데. Term paper. 학기말 레포트네요 그냥. 아 기간할 때 term을 썼구나. 요거 3번까지만 하고 마칠게요. 빨리 끝내겠다 이거. It may also force us to change how we shop. 그것은 또한 우리가 뭐 하도록 강요할 수 있는 거야. 우리가 쇼핑하는 방법을 바꾸도록 강요할 수도 있다? 볼까요? Most of us recognize that. 우리 대부분은 인식한데 Climate change will force us to adjust. 그쵸? 기후변화가 우리가 좀 적응하도록 바꿀 수도 있다고? 기후변화가 우리를 적응하게 할 수도 있대요. How we use resources like electricity and water. 전기나 물과 같은 자원을 어떻게 사용하는지. However, 그러나 few people realize that it may also force us to change our shop. 우리가 그것을 어떻게 쇼핑하는지, 우리가 쇼핑하는 방법을 바꾸게 해주기도 할 수도 있다. The warming climate and extreme weather patterns. 자, 따뜻한 기후와 온화한 기후와 극심한 날씨 패턴들은 will likely alter, 바꿀 것 같대. How and where crops are grown. 그치? 어디서? 그리고 어떻게 이러한 농작물들이 자라나는지를 바꿀 수 있을 것 같다라는 거죠. This could affect, 이것은 영향을 끼칠 수 있어. Our favorite foods and one example is coffee. 그쵸? 우리가 가장 좋아하는 음식, 그 중에 하나인 커피에다가 영향을 끼칠 수가 있다라는 거죠. The rising temperatures in tropical regions have led to an increase of insects that infest coffee plants. 그쵸. 이 열대 지역에서 그 기후가 온화해지면 곤충의 increase로 늘어나게 되고 어디에? Coffee plants에 infest. 감염을 시키겠죠. As fewer plants are able to produce quality beans. 그쵸. 점점 더 적은 이러한 식물들이 퀄리티 있는 빈을 생산하기가 어려워지기 때문에 Coffee will become increasingly hard to find at the supermarket. 커피를 슈퍼에서 찾기가 점점 더 힘들어질 거라는 거지. 그리고 또 다른 rising temperature effect가 drought라는 거네요. 가뭄도 있다라는 거고 이거는 또 어디를 황폐화하게 할 수 있냐면 쌀이 자라나는 지역들. 그래서 만약에 이러한 지역에 있는 농부들이 don't have enough water to flood their fields, 그들의 농장을 축축하게 적실 수 있는 이런 충분한 물이 없다면 they may not be able to produce enough rice to satisfy global demand. 그쵸, 전 세계적인 디맨드를 만족시킬 충분한 양의 쌀을 생산하지 못할 수도 있다라는 거죠. 그러니까 날씨 변화는 우리가 자원을 어떻게 쓰느냐에도 당연히 영향을 끼칠 것 같은데 근데 우리가 쇼핑하는 것도 쇼핑하는 방법도 좀 바꿔줄 수 있을 것 같다라는 거예요. 그러니까 쌀을 사고 싶은데 쌀이 없으면 못 사고 커피 마시고 싶은데 커피값 좀 올라가지고 못 사고 그런 내용이 아닐까요? Food markets will have to operate. 자, 음식 시장이 다르게 작용해야 할 것이다.
2번. There will be a shift to online shopping. 온라인 쇼핑으로의 변화가 있을 것이다. 자, 2번은 일단 나가리 시켜볼까요? 전혀 나왔던 내용이 아니니까. Popular food items may become unavailable. 아니, 쌀은 popular하지 않잖아요. 그죠? Most crops will need to be grown locally. 대부분, 거의 모든 이러한 작물들이 길러져야 할 필요가 있다. 지역적으로. 아니겠죠. 이걸 말하는 게 아니잖아. 기후변화가 이런데 영향을 줄 수 있다라는 거잖아요. More products will come from tropical regions. 더 많은 제품들이 열대지역에서 올 거야. 열대지역에서 온 거 아까 전에 이거 커피밖에 없지 않았냐? 음식 시장도 달라져야 할 것이다. 식품 시장도 달라져야 할 것이다. 아, 근데 3번이 조금 의심스럽긴 한데 지역적으로 아니고 음식 시장이 다르게 작동해야 한다. 그 의미가 아니잖아. 3번이 맞겠네요. 인기 있는 식품 아이템들이 불가능해질 수도 있다. 기후가 올라가면은 우리가 쇼핑을 좀 다르게 해야 될 수도 있다라는 말은 퀄리티 있는 커피 재배가 불가능해지기 때문에 우리가 못 사 먹게 될 수도 있다라는 거잖아. 불가능해질 수도 있다고 3번이 맞을 것 같네요. 아, 쌀은 파퓰러하지 않은데. 한번 가겠습니다. 플러드와 같은 의미로 쓰인 것은 여기서는 홍수 아니에요? 아니네요. 농장 그거 뭐야? 논밭을 채울 충분한 물인 거네. 매일의 홍수인 거죠? 2번. 이 홍수는 망쳤다. 모든 것을. 충분한 물? 플러드가 근데 동사로 쓰였잖아. 3번밖에 안 될 것 같은데? 응, 그들의 땅을 채울, 그들의 논밭을 채울 충분한 물이니까 3번밖에 안 될 것 같아요. 해수면의 상승이 많은 해안을 채웠다? 채울 것이다? 범람하게 하다? 범람하다라는 말일까요? 뭔데 뜻? 물에 잠기게. 아, 물에 잠기게 하다. 아, 그치. 약간 물로 노는 촉촉하게 채워야 되잖아요. 아, 무슨 말인지 알겠네요. 수고하셨습니다. 오늘 여기까지 하고 내일은 그거 할게요. 구문. 어디 갔냐? 이거 아니잖아. 부사 역할하는 절. 이것도 내용 길거든요. 그래서 내일 유닛 3만 하고 마칠게요. 수고하셨습니다.